แล้วก็กระติบข้าว หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด พอดี พอดีแปดเส้น ข้างละแปด ซุมไม้ตอกที่เฮาเอามาก่อนี่ เฮายังบ่ได้พับ บ่ทันรู้จักจุดกึ่งกลาง ก็บ่เป็นหยัง เฮาสานไปแล้ว เฮาถอดออกแล้วค่อยมาพับใหม่ สานไปก่อน วางตอกแปดเส้น ต่อไปก็เริ่มสาน ยกทั้งขอกก่อนเลย ยกทั้งขอกสองเส้น แล้วก็บ่ามาสองเส้น แล้วก็มายกสองเส้น นี่ ยกสองเส้นทั้งขอก แล้วก็ข้ามมาสองเส้นนี่ แล้วก็มายกสองเส้นทั้งกลางนี่ แล้วก็จงไว้สองเส้นทั้งขอก ก่อกระติบข้าวลายสองเด้อพี่น้อง ต้องก่อเป็นลายสอง บัดทีนี้ ต่อไป นี่สังเกต บัดนี้เฮาสิมายกเรียงกันมานี่ บัดนี้สองเส้นทั้ง เรียงกันมานี่ นี่ ข้ามสิ ปล่อยเส้นหนึ่ง นี่มายกเส้นที่สองที่สาม แล้วก็ข้ามไปสองเส้น ข้ามไปสองเส้น แล้วก็สิมายกสองเส้นนี่ กึบ ลายสองก็สิประมาณนี้แหละ เส้นที่สาม บัดนี้เส้นที่สามนี่ เส้นที่สามนี่เฮาก็สิมายกสองเส้นคือเก่า นี่ สองเส้นทั้งกลางทั้งใน แล้วก็ข้ามไปสอง ก็ยกสองเส้นทั้งขอกฝ่ายนี้ จิบ นี่ มายกสองเส้น แล้วก็มาข้ามสองเส้น แล้วก็มายกสองเส้น เบิ่งตามลายมันพี่น้อง ให้พี่น้องสังเกตลาย นี่ เส้นนี้ข้ามสองลงนี่ ถัดไปก็ต้องข้ามสองลง ถัดไป ข้ามสองลงไป ลายมันต้องเฉลียงไปจั่งซี้ ลายสอง สำหรับผู้ที่บ่ทันเคยเฮ็ด บ่ทันเคยก่อ บัดนี้ ยกเส้นที่แรกบัดนี้ นี่ แล้วข้ามมาสองเส้นซะก่อน นี่ ยกเส้นที่แรกแล้วก็ข้ามมาสองเส้น แล้วก็สิมายกเส้นสุดท้าย กึบ สังเกตเบิ่งลายมัน ให้ลายมันลงตัว นี่ จิบ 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 มันเฉลียง ตัวนี้ก็ต้องเฉลียงไปจั่งซี้ บัดทีนี้มายกสองเส้นทั้งข้างนี้ บัดนี้ นี่ เฮาบ่ได้เอาแนวฮองปลายมันไว้ มันก็เลยจับยาก ปกติมันต้องมีแนวมาฮองปลายมันไว้ เพราะว่าเฮาสานมือเดียว มือหนึ่งเฮากดเต็งไว้ ได้แล้วบัดนี้ นี่ ไปตามลาย จิบ บัดนี้เส้นนี้ข้ามสองแล้ว สิได้เอาลงบัดนี้ มายกพี้บัดนี้ มายกสองเส้นถัดมา นี่ ปล่อยเส้นนี้ มายกสองเส้นถัดกันนี่ แล้วก็มาข้ามสองเส้น แล้วก็มายกสองเส้นนี้ จ่งไว้ข้างละเส้น นี่ กึ๊บ ลายมันสิเสลียงไป กึ๊บ กึ๊บ อีกเส้นหนึ่ง กึ๊บ กึ๊บ เบิ่งตามลายมันเด้อพี่น้องเลย ให้สังเกตลาย ถ้าพี่น้องผู้สานบ่ทันเป็น ให้สังเกตลาย ลายมันสิไปจั่งซี้ เอา เบิดละ นี่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด ข้างละแปดเส้น เพราะฉะนั้นเราก็สิเริ่มจัด จึ๊บ จัดเข้ามา พอแล้วเด้ สำหรับตอกกอเฮา กอแปดเส้น สำหรับการกอนี่ก็อาจสิกอบ่คือกัน บางคนเพิ่นก็สิอาจกอแปดเส้น บางคนก็สิกอ 10 เส้น ก็แล้วแต่ ชิบ นี่ เอาจัดให้มัน มุมมันได้ฉากกัน จัดให้สี่เหลี่ยมนี่มันได้ฉากกัน มันกว้างมันแคบเสมอกัน ถ้ามันทางใดยังกว้าง ทางใดยังแคบก็จัดให้มันเสมอกัน เสมอกันละ เส้นตอกอาจสิบ่ท่อกัน ก็บ่เป็นหยัง ฉีดน้ำหน่อย ฉีดน้ำสิเอา เพิ่นบ่ฉีดน้ำใส่มันแล่นออก ตอกมันแห้ง นี่ ต่อไปเฮาก็เริ่มสานนี่ ตอกสานเฮาพับครึ่งกลางไว้แล้ว ตอกสานเฮาพับครึ่งกลางไว้ พับกึ่งกลางไว้เรียบร้อยดิ ตอกสาน ต่อไปก็เริ่มสานเลย สานก็ข้างซ้ายก่อน จิบ หม่องพับนี่ให้มาอยู่สามแยกสามแจนี่ นี่หม่องเฮาพับตอกให้มันมาอยู่สามแจนี่ อันนี้เฮากอแปดเส้น เฮากอ เฮาจอดแล้ว เฮาจะค่อยมาสานขยายออกข้างละสองเส้น ข้างละสองลาย บ่แม่นข้างละสองเส้น ไปกลับ ข้างละเทื่อ ไป ไป แล้วก็กลับมาอีกเทื่อหนึ่ง แต่ละข้าง เดี๋ยวขั้นตอนนั้นจะค่อยเบิ่งใหม่อีก แต่ว่าหลายๆ คลิปที่เฮาเฮ็ดลงไป เฮาก็ได้บรรยายแนะนำให้พี่น้องเบิ่งอยู่ ฟังอยู่ แต่คันสำหรับผู้ที่เข้ามาเบิ่งใหม่ บ่ทันได้เคยเห็นคลิปที่ผ่านมาก็อาจสิบ่เข้าใจ คันเฮาบรรยายไปก่อนพี่น้องก็สินึกภาพบ่ออก เพราะฉะนั้น ถึงขั้นตอนนั้นก็พี่น้องก็จั่งค่อยเรียนรู้ไปพร้อมกัน ค่อยฟังไปพร้อมกัน เพราะว่าถึงขั้นตอนนั้นแล้วเฮาก็สิได้อธิบายให้พี่น้องเบิ่งคือเก่า เพราะฉะนั้นพี่น้องคันผู้ใดสนใจ อยากเรียนอยากเฮ็ดเป็นก็กดติดตามไว้ สำหรับพี่น้องผู้เข้ามาใหม่บ่ทันได้ติดตาม แต่ว่าพี่น้องที่เบิ่งหลายรอบแล้ว เบิ่งหลายรอบจนเฮ็ดเป็นแล้วสิก็อนุญาตให้ผ่านไปได้ กดผ่านไปเลย บ่เป็นหยัง บ่เบิ่งก็บ่เป็นหยัง สำหรับผู้เฮ็ดเป็นละ บักโมอยู่กระสอบมันไปเอาแม่ไปให้น้องอีก ไปเลือกเอาไปอยู่ ไปเอาใบตองจากบุกก่อน แดงบ่ แดงอยู่ มื้อเช้านี้ผ่านนะ เออ ห้อยมันจุดเดียวมันบ่มี มีขึ้นเนาะ มันไปเอาอันใบตองก่อน น่ะ เดี๋ยวนี้แหละมันจะค่อยแซ่บ พูดสิขึ้น ว่าแล้วไปก่อน วันที่ศุกร์ขอเลือกเอาเด้อ เอาคือว่าเอาอันไหนมาใส่ เป็นห้องน้ำเลย สานไป แมงวันหลายหลายยามหน้าแล้งแมงวันหลาย อันนี้มันเอาไว้บ่ได้บวกมันเลย หมดเป็นก้อนขนาดนั้น เมื่อคืนนี้เขาก็เอาลงไปไว้ทางด้าน สานขึ้นมาได้ขนาดนี้แล้วก็ ทั้งก้นเฮาที่อันเฮาอัน ก่อ เฮาถอดออกเลย หนึ่ง สอง เพราะว่าตอกเฮาบ่คากัน สาม เฮาบ่ได้แทกตอก สี่ ห้า หก เจ็ด แปด ข้างนี้ก็หนึ่ง สอง สาม สี่ ห้า ถอดออกเลยพี่น้อง หก เจ็ด แปด นี่ เอาถอดออกเลย แมงวันหลาย ถอดออกมาก็สานต่อ สานต่อไปจนกว่ามันสิพอ จนกว่ามันสิได้ตามที่เราต้องการ ว่าเราสิเอาน้อยเอาใหญ่ขนาดใด เราเอาน้อยเอาใหญ่ขนาดใด เราเตรียมไม้ตอกไว้ส่ำใด เราก็สานไป แบบเดียวกันนี่ล่ะตลอด นี่หม่องเราพับนี่ หม่องเราพับนี่ พับกึ่งกลางนี่ให้มันมาอยู่สามแยกสามมุมนี่นะ สามแจนี่ แหลมๆ นี่ จึ๊บ อันนี้ก็คือกัน ปึ๊บ เอาสานไปจั่งซี้ บัดนี้เวลาเราสาน ให้หม่องเราพับนี่มาอยู่สามแยกนี่ก็ ส้นไม้ตอกเรามันสิเสลียงกันเด้บัดนี้ ส้นไม้ตอกมันก็เสลียงไป มันสิเสลียงไปประมาณนี้ เนี่ย เด้ มันสิเรียงกันไป ส้นมันก็สิเรียงกันไปตามนี้ เราก็สานไปเรื่อยๆ จนกว่ามันสิพอพี่น้อง ก่อก้นกระติบข้าว สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งส่ำนี้ คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป สำหรับมือใหม่กดติดตามไว้เด้อพี่น้องเด้อ คันอยากเฮ็ดเป็น สำหรับคลิปนี้ก็สวัสดีครับ